គឺយើងសិក្សាអំពីធៀប18ដែលជាអារម្មណ៍របស់វិបស្សនាផ្នែកខាងធៀបមាន18ធៀបចក្ខុធៀបរូបធៀបចក្ខុវិញ្ញាណធៀបសតធៀបសតធៀបសតវិញ្ញាណធៀបធៀបធៀបកណធៀបធៀបណវិញ្ញាណធៀបជីវហាធៀបផរសធៀបជីវហាវិញ្ញាណធៀបកាយធៀបផោថាបធៀបកាយវិញ្ញាណធៀបមនោធៀបធម្មធៀបមនោវិញ្ញាណធៀបធៀបមានដល់ទៅ18ធៀបអញ្ចឹងគេថាចក្ខុធៀបវាមានបាត់ទីចក្ខុវិបត្តិធៀបតោវិបត្តិសោតធៀបក៏ដូចគ្នាធានធៀបក៏ដូចគ្នាជីវហាធៀបក៏មានបាត់ទីជីវហាមួយនិងធៀបតោមួយកាយធៀបក៏មានបាត់ទីកាយមួយធៀបតោមួយមនោធៀបក៏មានបាត់ទីមនោមួយធៀបមួយចក្របាត់ទីទាំងអស់ណារូបធៀបក៏មានពីររូបមួយធៀបមួយសត្វធៀបក្តីកម្មធៀបក្តីអរសធៀបក្តីផលថប់ធៀបក្តីធម្មធៀបក្តីគឺសត្វតែចែកជាពីរគឺធម្មៈហើយនិងធៀបតោនៅពេលសំបានយើងបានដឹងហើយទៀតថាចក្ខុតតៈធានៈជីវហាកាយៈម្នាក់យើងបានស្គាល់ហើយពាក្យហ្នឹងនៅតែត្រង់ទៅតែធៀបមួយរឿងមិនតាន់ស្គាល់ទៀតថារូបទៀតតែសត្វៈកន្ធៈអរសៈផតតៈធម្មៈក៏យើងបានស្គាល់ដែរនឹងខ្ញុំកណាស្មាបានប្រទាននឹងជូនតាំងអំពីសំមិនរះហើយពាក្យមួយទៀតគេហៅចក្ខុវិញ្ញាណសោតវិញ្ញាណធានវិញ្ញាណជីវហាវិញ្ញាណកាយវិញ្ញាណនិងមនោវិញ្ញាណចក្ខុវិញ្ញាណប្រែថាវិញ្ញាណរបស់ចក្ខុសោតវិញ្ញាណវិញ្ញាណរបស់សោតៈធានៈវិញ្ញាណវិញ្ញាណរបស់ប្រមោជីវហាវិញ្ញាណវិញ្ញាណរបស់អណ្ដាតកាយវិញ្ញាណវិញ្ញាណរបស់កាយមនោវិញ្ញាណវិញ្ញាណរបស់ចិត្តអញ្ចឹងទៀតថាវិញ្ញាណគឺបានដល់ធម្មចិត្តដឹងធម្មជាអ្នកដឹងនេះនឹងគឺថាមានអញ្ចឹងគឺថាចក្ខុវិញ្ញាណធៀបក៏មានបបពីរដែរចក្ខុវិញ្ញាណមួយធៀបតោមួយសោតវិញ្ញាណធៀបតោធានវិញ្ញាណធៀបតោជីវហាវិញ្ញាណធៀបតោកាយវិញ្ញាណធៀបតោមនោវិញ្ញាណធៀបតោសុទ្ធតែមានពីរមនោវិញ្ញាណមួយនិងធៀបតោមួយអញ្ចឹងសេចក្តីផ្លែកគឺនៅត្រង់ពាក្យតែធៀបមួយដែលយើងមិនទាន់ស្គាល់ពាក្យនេះឲ្យបានល្អយើងសិក្សាអំពីមុនក៏មានសិក្សាខ្លះហើយតែមិនទាន់បានសពគ្រប់ពាក្យតែធៀបតោគឺជាភាសាបាលីគឺធៀបធៀបហើយនឹងតោបច្ច័យប្រតិការត្រង់ត្រង់ក៏បានអញ្ចឹងមានបទវកហៈលោកបានសរសេរថាវិហរតេធិយតេវិធានណังវិធិយតេអេតាយៈវិអេថៈធិយតេតេធិតោមានសេចក្តីពន្យល់ថាវិទ្យាហតេ
គឺចាត់ចែងធិយតេធម្មចិត្តគឺសត្វត្រត្រង់វិធានាងការត្រត្រង់វិធិយតេអេតាយៈធម្មចិត្តជាហេតុជាគ្រឿងត្រត្រង់នៅសង្សារទុក្ខរបស់សត្វទាំងឡាយអេថៈធិយតធិយតេតេធិយតោគឺធម្មជាតិជាដែនត្រត្រង់នៅសង្សារទុក្ខរបស់សត្វទាំងឡាយអញ្ចឹងសត្វតកាត្រត្រង់ទាំងអស់ធៀបទាំងអស់ជាលោកយៈដែលប្រព្រឹត្តទៅនៅក្នុងលោកតែលោកបានកំណត់តែធៀបហើយបើធៀបជាហេតុរមែងចាត់ចែងនៅសង្សារទុក្ខមានប្រការៈជាច្រើនអញ្ចឹងទុក្ខទាំងអស់មានជាតិជារៀបជាតិនិងមរណៈជាតាម12កងតែងតែមាននៅក្នុងធៀបធៀបតែជាធម្មជាតិគឺសត្វទាំងអស់ត្រូវត្រង់គឺធៀបមានច្រើនណាស់ដែលប្រព្រឹត្តទៅនេះនៅក្នុងកាយចកាយរបស់សត្វសត្វតែងតែត្រត្រង់ជាធម្មតាត្រត្រង់ទឹកដីភ្លើងខ្យល់ជាដើមណាគឺថាសត្វតែគឺថាសត្វគឺត្រូវត្រង់ណាដូចជាទឹកដីផ្សេងខ្ចោគឺសត្វត្រូវត្រង់ជាធម្មតានឹងលើហើយធៀបដែរឬក៏សង្សារទុក្ខគឺសត្វទាំងឡាយត្រូវត្រង់ដោយធម្មជាតិណាធម្មជាតិឯងជាហេតុជាបច្ច័យជាគ្រឿងត្រូវត្រង់នៃទុក្ខរបស់សត្វទាំងឡាយអញ្ចឹងសត្វទាំងអស់ដែលរងទុក្ខវេទនាក៏ព្រោះតែធៀបនឹងឯងធៀប18ហ្នឹងហើយជាកន្លែងទុក្ខធៀបទុក្ខតើនឹងធៀបហ្នឹងអញ្ចឹងធៀបតោនេះគឺនិយាយឲ្យខ្លីទៅគឺថាត្រូវត្រង់នឹងទុក្ខហ្នឹងមកត្រូវត្រង់នឹងទុក្ខហើយធៀបនេះយើងត្រូវដឹងថាចក្ខុចក្ខតੰធាតុចក្ខុធាតុធាតុគឺចក្ខុធាតុគឺតតតតិយាធាតុគឺឃាមអ្នកចមោះធាតុគឺជាអាហារអណ្ដាតធាតុគឺកាយធាតុគឺចិត្តធាតុគឺរូបធាតុគឺសំឡេងធាតុគឺក្លិនធាតុគឺរសធាតុគឺផលតពៈធាតុគឺធម្មនេះសត្វធាតុធាតុគឺចក្ខុវិញ្ញាណធាតុគឺសតវិញ្ញាណធាតុគឺឈាមវិញ្ញាណធាតុគឺកាយវិញ្ញាណធាតុគឺមនោវិញ្ញាណអញ្ចឹង18ហ្នឹងលោកហៅថាធាតុដូចគ្នាចក្ខុជាធាតុមួយរូបៈជាធាតុមួយចក្ខុវិញ្ញាណជាធាតុមួយសោតៈជាធាតុមួយសត្វៈជាធាតុមួយសោតៈវិញ្ញាណជាធាតុមួយធៀនៈជាធាតុមួយគន្ធៈជាធាតុមួយធៀនៈវិញ្ញាណជាធាតុមួយជីវហាជាធាតុមួយរស្សៈជាធាតុមួយជីវហាវិញ្ញាណជាធាតុមួយ
กายจะเทียดงวยทอดทับประเทียดงวยปัดตับแตะจะเทียดงวยกายวิญญาณจะเทียดงวยมโนจะเทียดงวยทอจะเทียดงวยมโนวิญญาณจะเทียดงวยงวยดับสำใบดองจะเทียดดับสำใบจะชูตาไว้จะเทียดจะเขาเอาไว้จะเทียดสาวตะเอาไว้จะเทียดเทียนเนี่ยชีวะหากายะมเนี่ยเอาไว้จะเทียดรูปสำเลงคลันเรียพอตะเปะทำเนี่ยเอาไว้จะเทียดจะเขาวิญญาณสาวตะวิญญาณเทียนวิญญาณชีวะหาวิญญาณกายยิ่งมโนวิญญาณมาปรำใบงวยนาโดหายขาดเทียดอย่างออกเทียดต่างออกนั่งเลยนะคือเลยหนึ่งอาตพิษเนี่ยพระสัมมาสัมพุทธเจ้าองค์ไหนจ้ะโลกเทศนาในกาใบใจในอาตพิษออกไปเจ็ดเทียดดำใบดอกในกิเลสัญญาดำเมียนในขนมวิญญาณดอกแตงมีจังเปียธาจีวะจีวาจีวะสัญญาคือสิกใดจังกว่าทำเรียนจีวะเรียนสัตว์จีวานั่นคือเกี่ยวเปียวิวัจนะสัตว์นั่นเกี่ยวแต่สัตว์ธาบกุลธาบวรธาสตรัยแปลธาเจ้นในรูปในนั่นโลกสำแดงดำใบอานุครูดาสัตว์การนาดับบกโคลบานใบใจในอาตเพียบนี่จับไปจังสะระบาดจึงกรรมแต่เพียบก็ดังบัดเปียธาจีวิตจีเวกบัดเปียธาสัตว์บัดเปียธาบกโคลบัดเจตหามนุษย์เจตนาอันตรมเตียงอ้ออัดสอลบัดเยอะกันลองตือบัดวงเวงเลยสังเกตทำเรียนซับเรียนบกควงเรียนชีวิตเลยสังเกตละเปลือยรู้เคยตรมเตถิดเคยตรมเตถิดจังให้ลบมานถือการบังใจเปลี่ยนจะเขาเทียดคือสำใดยักจะเขาประสานดำมาในเทียดสอดตะเทียดสำใดยักสอดตะประสานไอประสานยังสกอเลยนะทารอดละไงได้เทียนน่ะเทียนคือสำใดยักเทียนประสานจีระหาเทียดสำใดยักชีวหาประสาทรูปกายเทียสัมไรยกกายประสานมโนเทียสัมไรยกท้อใบปัญญาเสื่อมไปจนละฉันจัดแดงเรียกในรำตามเสียปรามวยสามปฏิฉนะจัดเสยได้เชี่ยกุศลวิบากนั่งอกุศลวิบากมวยอย่าให้ตะกะใบหายท้ามโนเทียรูปประเทศคือสำนายเยอะรูปได้มาปะหนังเหนเกี่ยไหนได้เยอะประกอบคือตัวสมบัติเซ็งเซ็งยังคือยังกับหอมซอกหมายซอกปูเตี๊ยบไอสับสารเปลือกปะหนังเหนสัตว์ประเทศคือสำนายเยอะสำเร็จได้ปะหนังตะเกียบมีสำเร็จก็สำเร็จใหญ่สำเร็จรอจะไปอีกจังเต๋อกรรมตะเพียนคือสำนายโยคลันคลันแบบสายเป็นปีอัตเพียนหรือก็คลันในการปีดามชื่อหรือก็ปีแผ่นได้ผู้จอมอย่างเต๋อเอาแต่คลันหายกรรมตะเพียนหาราตะเพียนคือสำนายโยรุจีบได้เป็นปีคลายเป็นปีเมืองปีดามท้าท้าตะเพียนคือบานดาเทียบใบปัตตะไว้
ตเจอวิญญาณปัตตวัยดำเนียนและกันนะอรันต้นสเพียบอรันต้นเตเจอได้วิญญาณละหายยอได้ฟักตุบกายท่อมาเทียบคือสมัยยอกท่อมาภัยวิสเตเวทเนียขันสัญญาขันสังขารขันนั่งสะคมรูปดับประมวยนับเปลี่ยนบุตรไอทอนนี้ยังบางดับสมัยหาอันเปลี่ยนเรื่องอายะตนะโดยคณีทอนมีอายะตนะอย่างนั้นข้อมาเทียบอย่างนั้นจะเข้าไปเงียนจะเข้าไปเงียนอ่ะเทียนคือสำหรับยากไปเงียนเปย์โดยการตามเพลย์เนเชื่อกับสวิบะนั่งอักกับสวิบะไอตะกะสัตตะไปเงียนอ่ะเทียนคือเงียนตามเพลย์ติเชียเปย์กับสวิบะอักกับสวิบะไอตะกะเทียนไปเงียนอ่ะเทียนไปเงียนการตามเพลย์จำลองนั้นยันปีได้ขุสาวิบะขุสาวิบะเจเหตุกะชื่อละห้าวิญญาณเทียนคือวิญญาณตบหันดานคือในการตามแผนดานยันปีได้ขุสาวิบะเหตุกะนักอาขุสาวิบะกายวิญญาณยันปีคือการตามใส่กายในยิงวิญญาณหาทัตุขะภะกตะกายวิญญาณหรือก็สักขันธกตะกายวิญญาณเชียร์กับสัตว์วิบากนั่งอ้างกับสัตว์วิบากให้ตะกะนู้วันนู้วิญญาณเทียบสำนายกทอจัดสับประมวยดามนายในกุศลอ้างกับสัตว์วิบากกะมีฉันจัดไปสับประมวลดวงบ่อยกดอกใบเฉ่งคือทวีปัญจวิญญาณคือวิญญาณดับหายนั่งสัมปะได้ขณะปีปัญญาเทียวขณะมวยคือถ้าดับใบจัดในเชิงเติมในฝาจัดสับประมวยคือมนุวิญญาณเสียหายดวงเวียนตั้งปีสันไตรณะจัดใบเวทวนาจัดมวยเจ้าเนี่ยจะดำเนินจัดดาวแต่ห้าสปรามจัดแต่เตียนลำปณะเจ้าเนี่ยคือบานดาวมหาอกสารจัดดับปีนะอกสารจัดดับปีนั่นก็จัดเจี๋ยเจ้าเนี่ยมหาอกสารสัมบัยมหาเกริยาสัมบัยนังฆาสนะจัดมวยเชียกามาวัจระจัดมาไพ่สมบูรณ์รูปาวัจระจัดดับปรามกุญญ์ดับคือรูปาวัจระกุศลปรามรูปาวัจระกิริยาปรามดับดอกปรามเจงนังกลองเจ็บเจ็บวันนี้กลองเจ็บวันนี้หายนังอารูปาวัจระกลางเจ้าเนี่ยนั่งดอมคือกุศลในปมใบกุศลบุญกิริยาบุญนั่งอรูปาวัจระจับนั่งอยู่ปมใบกลางเจ้าเนี่ยนี่เลือกกัตระปมใบท้ายมหากุศลปมใบเตี้ยนั่งอรูปาวัจระอุปกะปรามอรูปาวัจระกะบุญเวลาจับสับประมวยมีเจ็ดสับประมวยจับนั่นจะนำจังหาปลายสับประมวลดวงดอยเยสิปังจงเยียนจัดแต่ดับใจหายนั่งมโนเทติกะใบในสับประมาณมันเริ่มเยียนอะไรได้นั่งกรณ์ในจิกาใบใจในเทียบจับหายปองลุกเตชนาลุกเตประมวลจับต้องอ้อเตียงเซฆะเซฆะบทึกจนยังมาปราทาตรมแต่เทียนนำใบดอกนับเปียธาสัตธาบกุลออกประกันนั้นนะนำใบแล้วบังเลยจะได้ประกันพระสัตในคำสัตในคำมีแต่ซาสังข้อแต่สัตธาบกุลทาจีวัด
việc đọc nó không nghĩ nó người dư hoa ơi cả nà bà bà khối bàn bà chà nà bà anh chạy nơi ăn cái việc này ai khương tới chiếc đọc trong bây trong này tại lại tới có việc bắt việc ta sát thả bà khối việc thay chỉ vết ọt tư ọt linh tư chỉ vết tài nhán có lúc bắt tư nâng ca tới chiếc xa mát tập thể ọt miên thịt đầy tập cảnh ở đó ca chẳng rõ ơn vía tôi tạm tại ạ tập hiệp ngôi ngôi tập hiệp vật hoa nó đầy mau bạc gọt thiết đập đồng bày nâng đầy vừa bạc gọt đọc luôn mươi ná chứ mơn mươi nâng tử vừa bỏ ông tư xná tư là đồng ó đòi dương là sắc xa nó người đầy lại được nè mà lấy dương mình sắc xa ông tư phải chay được bạc thiệt phải chay được bạc thiệt thiết đập đồng bày nè nắm chuyện đặt tới chắc hậu thiệt chia tay trái đó chắc hậu về nhân là thiệt bài phải chạy chẳng lái pram mui phải chạy pram phải chạy bạn đó bất phải chết phải chạy mui thế phải chạy muối, tôi để chiết tập phải chạy muối, ăn gì cả tập phải chạy muối, mi sai phải chạy muối, ăn kia phải chạy muối, phải muối mắng, bữa phải giúp phải chạy muối, chuyện ngon thiên, tôi để chiết tập phải chạy muối, ăn thế phải chạy muối. Ăn vui cả tạo phải chạy muối, mình sai phải chạy muối, ân vui phải chạy muối của muối nữa, của muối, mềm trá mới của muối. Chạy khâu thiết chia phải chạy, đòi chạy khâu với nhìn thiết, đòi phải chạy tầng lai trả muối. Sao tạp thiết, chia phải chạy, đòi sao tạo với nhìn là thiết, đòi phải chạy tầng lai trả muối, đời khỉa. Khiên là thiệt chia phải cháy đào khiên là nguyên là thiệt đào phải cháy tầng lại phạm mũi đời khỉ chia là hà thiệt chia phải cháy đào chia là hà với nguyên là thiệt đào phải cháy tầng lại phạm mũi đời khỉ ca là thiệt chia phải cháy đào ca là nguyên là thiệt đại phải chạy tầng này phần muối đời khỉ phần muối nắng cứ bất bình dịch phải chạy muối tổ đây chia tập phải chạy muối áp hết phải chạy muối áp vi cật tập phải chạy muối lịch sai phải chạy muối ân tri phải chạy muối nhưng phần muối phải chạy á à lấy mình toàn thời mục đích bây giờ sẵn mà là người mạch khóng phải chạy nắng mà bây giờ mười một đoàn ở giờ nên bất bây giờ phải chạy cứ thò đi phát xe như thế này tại chưa phải chạy đọc hình như thế này thò mà chết để phát chân từ thế này tại chưa phải chạy đọc hình như thế này chạy khâu nâng chạy khâu ở nhân thiết phát xe như thế này chạy khâu chưa rưu bật hò chạy khâu bình yên chưa nưu bật hò mà nên phải nghe tư hai thả bất bình dụt tạc chạy khâu chưa rưu bật hò chạy khâu bình yên chưa nưu bật hò ra chanh tùy khỉ mân cả lòng khỉ mưa rút mưa niêm cái chạy khâu bình yên cả lai bởi chạy khâu thiết chưa phải chạy nên hai bất bình dụt chạy tổ ở đây chia tạc bạch cháy thơ đại ca muốn chia bạch cháy đó thơ đại ca thẳng cầu chạc khâu thiết chạc khâu với nhân thiết thơ ná ca muốn cứ chạc khâu thiết ca muốn bà không biết chạc khâu thiết ca muốn tế sức đấy đăng tam sâu thân ấy có một ca lãng đại chẳng
จะเข้าวิญญาณการลานบานอาศัยนักในคืนรูปนักในคืนรูปดังถารูปจังดังถารูปรู้อาศัยในในการมุ่งจะเข้าวิญญาณการกล่าวนั่งไอ้หายหายท้าโตเรเจตปัจจัยอัตเถปัจจัยคือทอดได้กับปงเมียนเชี่ยปัจจัยไอ้การนั่งทอลานอัตเถแปลธรรมเมียนจังในเป็นน่าจะเข้าในไอ้มันต้นระลึกเตะจะเข้าวิญญาณก้อนนั่นการไรบอสซันจะจะเข้าในไอ้ระลึกจะเข้าวิญญาณก้อนมันเหมือนได้จังจะเข้าวิญญาณได้การไรอาศัยนั่งจะเข้าเทียบได้กับปงเมียนจะเข้าวิญญาณการไรผู้อาศัยจะเข้าเทียบได้กับปงต่างในมันต้นใบคลีมันก้อนระลึกผู้หัดเอ็นนะผู้หัดโนหายท่าอัฐเทวใจได้หายในไออาวิกัตตะปัจจัยมีสิกได้ด้วยเจียอัฐเทวใจอัฐเทวใจแปรธรรมเนียนอวิกัตตะปัจจัยแปรธรรมมันตรัสไปนะวิกัตตะปัจจัยเนี่ยวิกัตตะปัจจัยที่อวิกัตตะปัจจัยวิกัตตะปัจจัยแปรระเตยตรัสเนี่ยอวิกัตตะปัจจัยบอกโจยเนื้อเตจีอวิกตะปัจจัยแปรธาเหมือนไตรตาอุจังบานในธาไปตังในจะเข้าวิญญาณจะเข้าเทียบเหมือนตอนปราเตลเหมือนตอนระลึกเตลเหมือนตอนบัดบังเตลดอราบนาก็เชื่อไปใจได้จะเข้าวิญญาณเทียบดอราบนกจะเข้าวิญญาณเทียบการไล่ปลวกอาศัยหนึ่งจะเข้าเทียบเหมือนตอนปราเตลตัวหายนะหายมาเองตัวหายท่าจะเข้าเทียบเชื่อไปใจได้จะเข้าวิญญาณเทียบได้วิอาวิกตะปัจจัยนิสัยปัจจัยทอจะตีอาศัยเชื่อไปใจจะเข้าวิญญาณในการไล่อาศัยหนึ่งไออาศัยหนึ่งยิ่งจะเข้าเทียบบาสันจะจะเข้ามันเบียนเตะจะเข้าวิญญาณก็มันเบียนได้สมัยบางชื่ออาศัยหนึ่งแผ่นใดสำนักอาศัยหนึ่งแผ่นใดบาสันจะแผ่นใดมันเมียนเตะสำนักก็มันเมียนได้บางชื่อก็มันเมียนได้เพราะบางชื่อสำนักหนึ่งสมัยเวดดอกลือแผ่นใดอย่างน่าจะเข้าไปยินไอในการลังบานอาศัยหนึ่งจะเข้าเทียบจะตีนู่จะตีอาศัยบางคนยินจะเข้าเทียบเตะมันอาศัยนั่งจะเข้าเทียบนั่งภายในเต้สักใดดังตามเพลดังเวียนนอกอันปีนาจังลุซาแต่เวียนภายในสำราบมือตึกดังฐานนี้นุได้ประกาศหลังบานนะตึกภายในตั้งในรูปมาด้อปะพายดังถารูปจังดังถารูปโดยซาภายในตัวหายในนาหายน้องหายบานเชี่ยจะเข้าเทียบเชี่ยไปใจได้จะเข้าเวียนเทียบได้อันได้หายคือนิสัยปัจจัยอันตรียปัจจัยสัพเพจะทำจะเอสระเชี่ยปัจจัยดาทอยกาลังจังจะเข้าจะทำมาคือเอาจะเข้าเป็นเงื่อนประพฤติขนมอำนาจในครวนจะเข้าภายในขมิ้นอำนาจรอสอบตะเป็นเงื่อนเตเชี่ยเป็นเงื่อนจีวะหาเป็นเงื่อนการเป็นเงื่อนเตจะเข้าภายในคือทำข้างซึ่งสำหรับยังในจะเข้าเป็นเงื่อนไอการหลังบ้านจังพนัยเมียนเมียตีท่อมตรำแต่เอาไปเยียนการล้างตามพนัยแต่ปนอกมันแมนการตามแต่เจี๊ยจะมองดาวกายจะบานเต้ตัวหายแต่นาหายน้อยตัวในเยธาจะเข้าเทียดชีอันตรีแต่ใจจะเข้าไปเยียนอาเทียนนะจะเข้าไปเยียนอาเทียนจะเข้าไปเยียนอาเทียดจะบานน้องอาศัยหนึ่งจะเข้าเทียดจะเข้าเทียดจะอิสระจะท่อมนั่งยังจะเข้าไปยินเทียบในการหลังบานจันจะเข้าเทียบเชื่อไปใจได้จะเข้าไปยินเทียบได้ไปใจต่างหลายประมุ่ยคือบุพยศไปใจงวยโตอะไรเชื่อไปใจงวยอัฐเทไปใจงวยอวิกตะไปใจงวยนิสัยไปใจงวยอันคือไปใจงวยสอดตัดเทียบเชี่ยปัจจัยแล้วสอดตัดวิญญาณเทียบแล้วได้ปัจจัยต่างหลายประมุ่ยโดยที่วัตถุปัจจัย
โอเรเจตปัจจัยอัพเทปัจจัยอาวิกัตปัจจัยมีไฟยะปัจจัยอินทรีย์ปัจจัยเด็กนี่นะคือนั้นนี้จังไปเยอะมาซาคิดดำไปไอ้ตันเด็กมาสัตตะคิดเกิดตัวรูปสัตตะวิญญาณเกิดตัวเนียมรูปหนึ่งเนียมซื้อเป็นเนียมมันจะลำเนียพระจันทร์เป็นเนียรูปได้รูปเนียมได้เนียมนั่งหายวัตถุยปัจจัยฉันรูปเป็นเนียมเป็นแต่รูปเกี่ยวกับใจเราสัตตะวิญญาณได้เกิดตัวเนียมตัวเฮ็ดนะเฮ็ดนู้นไฮท้าวัตถุยปัจจัยสัตตะเพียรไปจิตการมนต์ไปใดดังสมเลยสามเลยไปจิตการกล่าวดิฉันไปจิตการมนต์เพียรไปใจไอ้ชาติไปใดดังสามเลยไปจิตการกล่าวบ้านไฮท้าพอริจิตไปใจข้อการมนต์เพียรไปใจดอกข้อการทางกล่าวอัตเทไปใจคือประจิตสัตตะปัสสะกำปองตังในกำปองเนียนเพื่อไปใช้ดาสัตตะวิญญาณดาสัตตะปัสสะนี่มันเนียนเสสัตตะวิญญาณก็มันเนียนได้ดิฉันมันให้อัตเทไปใจอวิกัตตะไปใจสัตตะปัสสะนี่เรียกมันตอนใจพระมันตอนบัดใจเทบานเพื่อไปใช้ในสัตตะวิญญาณมันจังสัตตะวิญญาณในการล้างอาศัยนั่งสัตตะตาตาของปงแต่ตังในนี่เมื่อเปลี่ยนสัตตะตาตาคือจิตที่อาศัยในระบบสัตตะวิญญาณแบบนี้สัตตะตาตาจิตที่กำลังอาศัยในตัวสัตตะวิญญาณก็มันนั่งจะเกิดในอีน่าได้มันจังบานหายท้ามีไฟยะปัจจัยสัตตะปัสสาเพียสัตถิวะธรรมยังสัตตะวิญญาณเอาลุกมังอำนาจเอาการหลังบานก็มายังฝันเนาะนะมันอายังจะเข้าวิญญาณบานเต้ยังยังเคยดำศึกได้อัฐาจะบายในนี้โดยขณีจะเข้าวิญญาณจะอิสระจะเข้าปัสสาจะอิสระเอาจะเข้าวิญญาณการไหลสัตตะปัสสาจะอิสระเจตหอมเอาสัตตะวิญญาณกาลังขึ้นนับประสาทจะอิสระเจตหอมเอาขึ้นวิญญาณกาลังชีวหาประสาทจะอิสระเจตหอมเอาชีวหาวิญญาณกาลังกายประสาทจะอิสระเพียบเจตหอมเอากายวิญญาณกาลังตามกระซ่วงมวยมวยโดยเคลียนังไอ้หายหายท้าอันตรียะปัจจัยนี่สมเยลโดยเคลียนะสมเยลตามเดชธรรมบายดิเคลื่อนประสานเชื่อไปใจเคลื่อนมาเทียบเชื่อไปใจดับเคลื่อนวิญญาณกระดิ่งชีวะหาปะชีวะหาเทียบเคลื่อนมาเทียบเชื่อไปใจดับเคลื่อนวิญญาณกระดิ่งชีวะหาเทียบเชื่อไปใจได้ชีวะหาวิญญาณกระดิ่งกายเทียบเชื่อไปใจดับกายวิญญาณกระดิ่งได้ตัวมือไปใจคือวิปยุตไปใจโอเรเจตไปใจอัตเทไปใจอาวิกัตตะไปใจยิสัยไปใจอันตรีไปใจตัวเนื้อสิกเดียธาติบายโดยขณีกรอนแต่ขอกขณีตามทนายโดยขณีหนึ่งเยื่อง่วยแล้วทนายทางรูปรูปปะสัตยะสำเร็จรูปประเทศสัตประเทศกรอนประเทศรักประเทศท้าท่าประเทศมาลองนี่อารมณ์ปรามังกายมันก็เชื่อไปใจเอาจะเข้าไปยันได้นั่งอารมณ์ขังคลายเชื่อไปใจจะไอ้กาจะเข้าไปยันได้น้อยไปใจต่างหลายบุญคือปอเรเจตไปใจมวยอัฐเทไปใจมวยอาวิกตะไปใจมวยนั่งอารมณ์มณะไปใจมวยแล้วส่งเครื่องการอธิบายในรูปมวยรูปปะจะเข้าไปยันนะรูปประเทศเชื่อไปใจได้จะเข้าไปยินได้ไปใจต่างหลายเบื้องคือปอเรเจตไปใจอัตเทไปใจอาวิกัตไปใจอารัมมณะไปใจ
អញ្ចឹងចក្ខុវិញ្ញាណមិនមែនកើតមុនរូបទេរូបកើតមុនរូបនឹងវាមកប៉ះនឹងសនឹងចក្ខុប្រសាទហើយបានចក្ខុវិញ្ញាណកើតឡើងបានចក្ខុវិញ្ញាណកើតឡើងព្រោះអាស័យនៅចក្ខុនឹងរូបបើគ្មានរូបកើតមុនទេក៏ចក្ខុវិញ្ញាណមិនកើតឡើងដែរព្រោះចក្ខុវិញ្ញាណដឹងថារូបអញ្ចឹងទៀតថាដឹងថារូបរូបកើតមុនហើយបានដឹងហើយនឹងហៅបរិចិត្តបច្ច័យអដ្ឋេបច្ច័យរូបមិនតរលឹករូបកំពុងតែមានប្រកបដោយចក្ខុប្រសាទទើបចក្ខុវិញ្ញាណដឹងបើសិនជារូបរលឹកចក្ខុវិញ្ញាណមិនដឹងទេអញ្ចឹងបានហៅអដ្ឋេបច្ច័យអវិកតបច្ច័យរូបនេះមិនតាន់ទៅប្រាស់ការបើមិនតាន់ទៅប្រាស់កំពុងតាំងនៅទើបចក្ខុវិញ្ញាណកើតឡើងបានមិនតាន់រលត់អញ្ចឹងបានហៅអវិកតបច្ច័យរូបជាអារម្មណបច្ច័យទីគឺជាគ្រឿងតោងទាញនៃចក្ខុវិញ្ញាណចក្ខុវិញ្ញាណតែងតោងទាញនៅអារម្មណ៍អញ្ចឹងសូមយល់ថារូបមកប៉ះនឹងចក្ខុប្រសាទចិត្តចិត្តសត្វកាន់នៅរូបនោះជាអារម្មណ៍យ៉ាងណារូបនោះឯងជាអារម្មណបច្ច័យសោតៈក៏យ៉ាងដែរមិននិយាយទាំងអស់ហ្មងទៅសំឡេងមកប៉ះនឹងត្រចៀកក្នុងកាលណាហើយចិត្តនឹងចិត្តសត្វតោងយកនៅសំឡេងនោះសំឡេងឯងនឹងជាអារម្មណ៍របស់សោតៈវិញ្ញាណនឹងជាអារម្មណ៍ហើយនឹងបានមកជាអារម្មណ៍សំឡេងបានមកជាអារម្មណ៍នៅសោតៈវិញ្ញាណក្លិនមកប៉ះនឹងក្រមុកឃើញបតាមចិត្តនឹងជាសិទ្ធតោងយកក្លិននោះក្លិននោះនឹងបានមកជាអារម្មណ៍នៃចិត្តនឹងចិត្តសត្វដែលកើតតាមឈានធឿគឺឈានវិញ្ញាណរសជាតិមកប៉ះនឹងអណ្ដាតក្នុងខណៈណាចិត្តនឹងចិត្តសត្វក៏តោងយកនៅរសនោះរសនឹងបានមកជាអារម្មណ៍នៃឈាននៃជីវហាវិញ្ញាណថតតពៈមានរឹងតុនដៃលហើយញ័រមកប៉ះកាយប្រសាទក្នុងខណៈណាចិត្តចិត្តសត្វតោងយកនៅអារម្មណ៍នោះអារម្មណ៍នោះនឹងជាអារម្មណ៍របស់កាយវិញ្ញាណណាអញ្ចឹងរូបសំឡេងក្លិនរសផលតពៈជាបច្ច័យដល់ចក្ខុវិញ្ញាណសោតវិញ្ញាណឈានវិញ្ញាណជីវហាវិញ្ញាណកាយវិញ្ញាណដោយបច្ច័យគឺអារម្មណបច្ច័យរូបជាអារម្មណ៍របស់ចក្ខុវិញ្ញាណសំឡេងជាអារម្មណ៍របស់សោតវិញ្ញាណក្លិនជាអារម្មណ៍របស់ក្លិនវិញ្ញាណរសជាអារម្មណ៍របស់ជីវហាវិញ្ញាណថតតពេជាអារម្មណ៍របស់កាយវិញ្ញាណនឹងយើងបានរៀនហើយដែលសត្វតែជាកាច់សត្វតែជាកាច់អញ្ចឹងដូចគ្នាទេណាគឺរូបជាបច្ច័យដល់ចក្ខុវិញ្ញាណដល់បច្ច័យ4គឺបរិចិត្តបច្ច័យអដ្ឋេបច្ច័យអវិកតបច្ច័យនិងអរមណបច្ច័យយ៉ាងណាសោតៈជាបច្ច័យដល់សោតៈណែសំឡេងជាបច្ច័យដល់សោតៈវិញ្ញាណដៃក្លិនជាបច្ច័យដល់ក្លិនវិញ្ញាណរសៈជាបច្ច័យដល់ជីវហាវិញ្ញាណថតតពៈរិនតិនដល់ល្អញោជាបច្ច័យដល់កាយវិញ្ញាណដល់បច្ច័យទាំងឡាយ4ដូចគ្នាគឺបរិចិត្តបច្ច័យ1អដ្ឋេបច្ច័យ1អវិកតបច្ច័យ1និងអារមណបច្ច័យ1នឹងយើងបានធៀប5ហើយ10ឥឡូវនិយាយអំពីវិថីចិត្តម្ដងអវិជ្ជនៈចិត្តគឺបញ្ចធារិវិជ្ជនៈចិត្ត
ชียไปไกลดอลปัญจวิญญาณดอลไปไกลต่างหลายตามคือสัมมานันตรปัจจัยมวยอานันตรปัจจัยมวยนัทเทปัจจัยมวยวิกตะปัจจัยมวยนั่งอานันตรปนิสัยปัจจัยมวยเมียนปรามปัจจัยนั่งจังยิ่งทำไมแลดมาจังมันเจียติดได้ไปเยอะแสนไปនៅពេលណាដែលរូបារម្មណ៍ហ្នឹងនិយាយរូបារម្មណ៍មួយវាមកប៉ះនឹងចក្ខុវាសាកន្លងនៅពវង្គៈមួយខណៈហៅអតីតពវង្គៈអលិតតើពេលនេះពវង្គៈចរណៈបញ្ញាញោតែវង្គៈអន្តឡើយចាំតមកពវង្គគឺវិឆេទៈកើតឡើងហើយក៏លុបទៅពេលនោះចក្ខុធ្វើរៀបវចនៈចិត្តក៏នឹងកើតឡើងចិត្តហ្នឹងវារៀបរកនៅអារម្មណ៍គឺរូបតាមផ្លូវភ្នែកនេះដែលរូបវាប៉ះតាមចិត្តហើយឡើងរៀបរកដែលរៀបរកមកក៏ដឹងថារូបហើយចក្ខុវិញ្ញាណដល់ដឹងហើយហើយមកទៀតទៅពេលដែលដឹងនោះសូមយល់ថាចក្ខុធ្វើរីវចនៈចិត្តរលឹកបាត់ទៅហើយណារលឹកបាត់ទៅហើយមិនមានក្នុងចក្ខុវិញ្ញាណទេការដែលចក្ខុធ្វើរីវចនៈចិត្តកំពុងតាំងនៅចក្ខុវិញ្ញាណក៏មិនមានដែរពេលដែលចក្ខុវិញ្ញាណកើតឡើងចក្ខុធ្វើរីវចនៈក៏រលឹកបាត់ទៅព្រោះអីព្រោះចិត្តតែមួយទេរលឹកកើតរលឹកកើតតតគ្នាអញ្ចឹងចក្ខុធ្វើរីវចនៈចិត្តរលឹកទៅមានឱកាសណាមានឱកាសដល់ចក្ខុវិញ្ញាណឯកាឡើងមានឃើញមានចិត្តណាមកកើតចន្លោះនឹងបានទេនេះអត់ទេអត់មានចិត្តណាមកកើតឆ្លាស់ឲ្យផុតអំពីចក្ខុវិញ្ញាណមិនមានទេកណ្ណាចក្ខុធ្វើរីវចនៈចិត្តនេះលុបបាត់ទៅគឺជាបច្ច័យឲ្យកើតចក្ខុវិញ្ញាណហ្មងចិត្តដែលរីរកនៅអារម្មណ៍តាមចក្ខុធ្វើលុបបាត់ទៅសេចក្តីដឹងថារូបកើតតាមផ្លូវភ្នែកក៏នឹងកើតឡើងអត់មានចិត្តណាមករាំងស្ទះមកកើតជ្រែកចិត្តចន្លោះត្រង់ចក្ខុធ្វើរីវចនៈនិងចក្ខុវិញ្ញាណទេព្រោះហេតុណាព្រោះហេតុនោះបានលោកឈ្មោះថាសំណន្តរបច្ច័យអនន្តរបច្ច័យសំណន្តរបច្ច័យនិងអនន្តរបច្ច័យដូចគ្នាទេលោកទេសនាអនឡោមទេលោកគ្រាន់តែបញ្ជាក់ថាមានសេចក្តីថាចក្ខុធ្វើរីវចនៈរលត់ទៅហើយនៅឲ្យជាបច្ច័យដែលចក្ខុវិញ្ញាណកើតឡើងនោះឈ្មោះថាចក្ខុធ្វើរីវចនៈជាបច្ច័យដល់ចក្ខុវិញ្ញាណជាអនន្តរបច្ច័យចក្ខុធ្វើរីវចនៈរលត់ទៅហើយមានឱកាសមិនមានធនាវិញ្ញាណមកកើតជាទេគឺមានតែចក្ខុវិញ្ញាណមួយទៀតដែលកើតឡើងលំដាប់នេះព្រោះហេតុណាព្រោះហេតុនោះបានលោកហៅថាសំណន្តរបច្ច័យណាមួយអនន្តរបច្ច័យមួយសំណន្តរបច្ច័យដូចគ្នាទេណដ្ឋេបច្ច័យអញ្ចឹងពេលដែលចក្ខុវិញ្ញាណកើតឡើងចក្ខុធ្វើរីវចនៈមិនមានទេមិនមានក្នុងចក្ខុវិញ្ញាណទេអញ្ចឹងបានជាចក្ខុធ្វើរីវចនៈជាបច្ច័យដែលចក្ខុវិញ្ញាណដោយណដ្ឋេបច្ច័យវិកតបច្ច័យចិត្តដែលរៀបរាប់នៅអរំតាមភ្នែកទៅប្រះបាត់ទៅហើយទៅបានចក្ខុវិញ្ញាណកើតឡើងបានណាអញ្ចឹងចក្ខុវិញ្ញាណកើតឡើងព្រោះតែសាយគឺចក្ខុធ្វើរីវចនៈរលត់ប្រះបាត់ទៅហើយម្ល៉េះទៅបានលោកពូលថាចក្ខុធ្វើរីវចនៈជាបច្ច័យដែលចក្ខុវិញ្ញាណដោយវិកតបច្ច័យ
านันตรุปะนิสัยปัจจัยทรงโยธาท้อได้รุตหายเชี่ยวปะนิสัยดาวท้อขังกล่าวจังจะโคตรเรียวัจนะนิเวศรุตบัตเตอร์หายเป็นเกี่ยที่อุปนิสัยปัจจัยอ่อยใจในจะเข้าไปเงียนจะเข้าไปเงียนการหลายตัวจะเข้าสื่อเรียกว่าจะนะเชื่อไปใจอ่อยจะเข้าไปเงียนได้อานันตรปะนิสัยไปใจฉันกลายนั่งกำลังนะกำลังบรรยธาอานันตระนั่งอุปนิสัยไปใจหายคือบ่อนนี้หนึกเกี่ยขึ้นมาคือเฟยอันเปอุปนิสัยไปใจได้กำลังอานันตระปะนิสยปัจจัยคือบันในธาจะโกฏิเรียวจนะนั้นวินัยเกี่ยนึงจะเข้าเป็นเย็นหาลดเตยเชี่ยปัจจัยเอาจะเข้าเป็นเย็นกะไรนี่สัตตะเทียเรียวจนะเป็นจังเคลียนเทียเรียวจนะเป็นจังจีวหาเทียเรียวจนะเป็นจังกายเทียเรียวจนะเป็นจังเชื่อไปใจดอกกายยะวิญญาณเชื่อไปใจดอกกายยะวิญญาณน้อยสามนันตรปัจจัยมวยอานันตรปัจจัยมวยนัตเทปปัจจัยมวยวิกตะปัจจัยมวยนังอานันตรปัญญะปัจจัยมวยเมียนปรามจังจัดได้เรียกเนื้อรำขนมกายทีระลึกบัตเตอร์หายเมียนออกกะอัดเมียนทอนามาตายเจริญเต้เชื่อไปใจไอ้กาในกายวิญญาณกระทาลึกมือกาดมวยมองนังมันหายตาสั่งนำกระปัจจัยนำกระปัจจัยจังเตอร์เลยกายวิญญาณกาล้างกายทีเรียกว่าจะนั่งระลึกบัตเตอร์เลือกอ่อนหายอ่อนเมียนเต้กระทาลึกเต้บ้านกายวิญญาณกาลังกายทีเรียกว่าจะนั้นเติบประบัดแต่หายตัวกายวิญญาณกาลังกายทีเรียกว่าจะนั้นไอ้เมื่อลึกเติบขี้ลำดับให้เชื่อปัจจัยขี้เอาไอ้กายวิญญาณกาลังบ้านนี่ยังเยอะยังนะยังเยอะยังนั่งโดยขี้ปัญญาวิญญาณเชื่อไปใจดาสัมปะชนะจัดได้ไปใจต่างหลายปรามโดยขณีคือสัมนันตรไปใจมวยอานันตรไปใจมวยนัตเทไปใจมวยวิกตะไปใจมวยนั่งอานันตรปะนิสกะไปใจมวยปัญญาวิญญาณเชื่อไปใจดาสัมปะชนะจัดได้ไปใจต่างหลายปรามิสัมปะไดชนะจัดเชื่อไปใจดาสันเตรณะจัดได้ไปใจจังไรปรามโดยขณีสันเตรณะจัดเชื่อไปใจดาวุฒาปณะจัดกาไปจานาวิกากำนัตได้ไปใจจังไรปรามโดยขณีวุฒาปณะจัดเชื่อไปใจดาปัทอมเจวเนจัดได้ไปใจจังไรโดยขณีปรามคือสามนันตรปัจใจมวยอานันตรปัจใจมวยนับเทปใจมวยวิกตะใจมวยนังอานันตรปะนิสยะใจมวยโดยขณีเชื่อวันนี้เมียมเป็นเตลกนาจัดสตุสเตลกันเจริญเจอารามสำเร็จเคลมรูปภาตะเจเจอารามเชื่อวันนี้ตีมวยเชื่อใจได้เชื่อวันนี้ตีปีได้ใจจังไรปรามมวยใจคืออานันตรปัจจัยมวยสัมนันตรปัจจัยมวยอานันตรปัจจัยมวยนัตเทปัจจัยมวยวิกตปัจจัยมวยอานันตรปัสสนิสยปัจจัยมวยนั่งอาเสวนปัจจัยมวยเชื่อวันนี้ตีปีเชื่อปัจจัยได้เชื่อวันนี้ตีใบเชื่อวันนี้ตีใบเชื่อปัจจัยได้เชื่อวันนี้ตีเบือนเชื่อวันนี้ตีเบือนเชื่อปัจจัยได้เชื่อวันนี้ตีพรามเชื่อวันนี้ตีพรามเชื่อปัจจัยได้เชื่อวันนี้ตีพรามมวยเจ้าวันนี้ตีประมวยเจ้าไปใจได้เจ้าวันนี้ตีประมเปล่าได้ไปใจต่างหลายประมวยโดยขณีคือสามนันตรปัจจัยมวยอานันตรปัจจัยมวย
นักเทศไปใจมวยวิกตะไปใจมวยอานันตรปนิสยาไปใจมวยหายดังอัศวนาไปใจมวยอีกชั้นบันในธาเจ้าวันนี้ตีประมวยเนี่ยเลือกเติ้ลเอาเจ้าวันนี้ตีเติ้ลขาหลายนั่งอนันตระปัจจัยสันนันตระปัจจัยเจ้าวันนี้ตีเติ้ลละตีประมวยนั่งวิ่งเหมือนยังขนมเจ้าวันนี้ตีเหมือนเติ้ลเลยขาหลายเนาะขาขันนับใช้ขาท่าวิกตะเจ้าวันนี้ตีประมวยนั่งวิ่งเลือกเติ้ลขาเกี้ยเจ้าวันใจเอาเจ้าวันนี้ตีประมวยขาหลังเคลียมขาท่าอนันตระปัจจัยปัจจัยบอกโจรสมนั้นอาเซนักวิจัยมวยได้เจ้าวิจัยดังเจ้าหมดทำไมคือสันได้ยอดเจ้าทำไมคะเนี่ยได้เจ้ามันเนี่ยตีมวยเจ้ากุศลเจ้าอากุศลเจ้าสาวมโนหรือกตัวมโนสัตสังขาริกะอาสังขาริกะเจ้ามันเนี่ยตีปีตีใบตีบุญตีพรานตีมวยตีพรำเปล่ก็กุศลอกุศลสำนึกตัวมนุษย์สังขารกะสังขารกะโดยขณีบานโดยหายท่าอาเซวะนะปัจจัยลูกก็ตระจัดมันยืนอาเซวะนะปัจจัยเตนี่ยืนเตยเยอะอ่อนยืนเตยวิทยจะคางปรามจอบอะไรเจ้าคางมนุษย์มาหรอแต่เวียงเจ้ามนุษย์ไปยืนเทียบอาเวจันเนะมโนวิญญาณเทียนเจ้าวันเนะมโนวิญญาณเทียนปวังเจ้ามโนวิญญาณเทียนเจ้าปัจจัยนอกอาเวจันเนะมโนวิญญาณเทียนได้ปัจจัยต่างหลายพรำคือสัมนันทปัจจัยอานันทปัจจัยนัตเทปัจจัยวิกตะปัจจัยนังอนันตระปนิสยปัจจัยได้ขณีต่อเวงอาเวจันเนะมโนวิญญาณเทียบเจียปัจจัยดอลเจียวันเนะตีมวยนายปัจจัยจังไรพรำได้ขณีคือสัมนันตระปัจจัยอนันตระปัจจัยนัตเทปัจจัยวิกตะปัจจัยนังอนันตระปนิสยปัจจัยเจ้าวันเนี่ยตีมวยเจ้าวันใจได้เจ้าวันเนี่ยตีปีตีปีจีเจ้าวันเนี่ยเจ้าวันใจได้เจ้าวันเนี่ยตีใบตีใบเจ้าวันใจได้เจ้าวันเนี่ยตีบุญตีบุญเจ้าวันใจได้เจ้าวันเนี่ยตีพรามตีพรามเจ้าวันใจได้เจ้าวันเนี่ยตีพรามมวยตีพรามมวยเจ้าวันใจได้เจ้าวันเนี่ยตีพรามเปล่าคือได้แต่ใจจังไรพรามมวยคืออันนั้นอาศัมนั้นรับแต่ใจมวยอันนั้นรับแต่ใจมวยนัตเทปัจจัยมวยวิกตะปัจจัยมวยอานันตรปนิสยปัจจัยมวยนั่งอาเซวะนะปัจจัยมวยเชื่อวันนี้ตีพรำเปอร์ลุตเตยมันยืนจัดดอกเตยนามาคาเรียงเตยก็เชื่อปัจจัยเอาเชื่อวันนี้ตีพรำเปอร์ตาลายตีตีกับมวยลุตเตยนั่งหายซ้ำนั่งกับปัจจัยเชื่อวันนี้ตีพรำมวยลุตเตยเชื่อวันนี้ตีพรำเปอร์ก็ตาลายบาสาเจ้าเนี่ยที่ประมวยลดเตยให้เจ้าปัจจัยไอ้กาลายหายท่าอานันตระปัจจัยเจ้าเนี่ยที่ประมวยกาลายเจ้าเนี่ยที่ประมวยมันเลี้ยงขนมเจ้าเนี่ยที่ประมวยเตยลดบัตรเตยให้หายท่านับเทปัจจัยเจ้าเนี่ยที่ประมวยเตยประบัตรเตยให้เจ้าปัจจัยไอ้กาในเจ้าเนี่ยที่ประมวยเจ้าเนี่ยที่ประมวยกาลายรู้เจ้าเนี่ยที่ประมวยเตยประบัตรเตยให้มันหายท่าวิกตปัจจัยเจ้าวันที่ประมาณหรือเตยเพลียมบุรุษไปคือชาลังเพลียมในเจ้าดาวไปใจในเจ้าวันที่ประมาณเจ้าไปใจเกี่ยปานหาท่าอานันต์แต่ปานสิยาไปใจอาเสวนาไปใจคือกามาไปจระจัดได้มีเจ็ดเด็กเนี่ยกุศลขังได้ใบเจ้าวันที่มวยเชี่ยกุศลอากุศลสาวมโนหรือตัวมโนสังขาริกะหรืออสังขาริกะเจ้าเนี่ยตีไปตีใบตีบุญตีพรามตีพรามวยตีพรามเปิลเกาะโดยเขี่ยนั่งหายท่าอาเซวนาปัจจัยนี่ยืนสมโยยังนะยืนสมโยยังอีจังได้ยืนเทือกใบอ่อยงี้สัวสระม้าเกือบมาในยีสระคล้ายไปใจยามฟังไข่เ
จะเข้าวิญญาณสารานเพราะอาศัยจะเข้าหนึ่งรูปสัตตะวิญญาณสารานเพราะอาศัยสัตตะหนึ่งสัตตะจะเจียหนึ่งสำเร็จเชื่อวิญญาณสารานเพราะอาศัยกระหม่อมหายหนึ่งขลังนี่ไงอ่ะชีวะห้าวิญญาณสารานเพราะอาศัยอันดาหนึ่งรูปกายวิญญาณกาลังเปรออาศัยนังกายหายนังผัสสะเปะมโนวิญญาณกาลังเปรออาศัยมโนเทศนังธรรมเทศนี่นังใครหมอสวดสดับแต่ใจไม่เข้าหายไหมนี่อะไรเมาเมาตั้งวิ่งนังสวดสดับดังตามใครพเนดังไอ้ดังรูปจังหวะต่อจะอาศัยพเนหายนังรูปติดนารูปมุ่งเวียนมาป่านังพเนเป็นโน่ดังเท้ารูปดังฉันจะเข้าเย็นอาศัยนักพเนจรให้นักรูปสอดตั้งเย็นดังสำเร็จอาศัยนั่งแต่เจี๊ยบนั่งสำเร็จแต่สำเร็จปัจจัยเจี๊ยบบันดังคลันปานจะมอบบันดังเชื่อมเย็นชีวะห้าเย็นรู้เจี๊ยบปานตามใจเย็นบ่เริ่มเต็มรู้ได้จังได้จังถึงมอบปานนังกายบันดังสาวนี่หุ่นนู่นู่นการละอาศัยนี่นะอาศัยนี่มนุษย์วิญญาณเทียบการละอาศัยนังมนุษย์เทียบหายนังธรรมเทียบปัญญาเสียเรียวจนะสามบันไดชนะเจตีเมื่อเป็นอารามปะหังเสียจังปรางเจริญามโนเทศกัดได้เนื้อสายแบบเวียงเสียให้เรียนในรำสมัยเป็นเจ็ดอุตัยคันสระตะปัญญาที่เรียนไว้จนะเรียนในรำก็ดังก็ลื้อปฏิเกียรลื้อไปจะมอบคมคลั่นดังคลั่นดับดังรู้กายดังผัสสะดับดังหายกายสามประชันะตะตัวนะตะตัวมาไอหายแต่ตัวมาหายไปนึกก็จับไปเจรนะกำหนดซอยจังยืนใส่ดำหาเจ็ดแดงยืนชั่วหามันไม่เวียนละเอียดนกตัวรอบอันตีซ้ำเตยนะเจ็ดลายตายนี่ใส่แล้วนะเจสกอลปัญญาเสียเรียกว่าจันนะหายหนึ่งซ้ำได้ชนะจัดไปหายท้ามโนเทียบปริยามโนเทียบนั่งชั่วหมดจับจังมันโดนวิญญาณเสียตาหลังอาศัยนั่งเกลียดมโนเทียบจับตั้งไอ้วิริโรควิริโรคเขาบานตะเกียบมอบบานดันกลอยจังมันโดนวิญญาณเทียบตาหลังอาศัยนั่งมโนเทียบหายนั่งทอมเทียบทอมเทียบไอ้เจียอารามระบบมโนเทียบจับได้เจียเกลียดมโนเทียบวิริโรคเนื้ออารามกำนัดเนื้ออารามจังเนี่ยกำนัดคือสัมปรายชนะจับเกลียดมโนเทียบกำไรได้เกี่ยวสัมปรายชนะจับธรรมเทียนเองชี้อารมณ์ในการล้างตามจะเข้าสอบจะเทียนในจิวหากายะหายก็เชื่อไปใจไอ้การสั่นไตรณะวุฒิปณะต่อได้เจียตัวมโนไปเงี้ยนะเทียนมาละหายบางเกณฑ์ใหญ่ท่ารูปารามวยชี้อารมณ์ระบาดจะได้การตามจะโคตรเทียนในจันทร์ในจะโคตรเทียนไปไทยพองมโนเทียนไปไทยพองสัตติรามวยชี้อารมณ์ระบาดจะได้การตามแต่เจียพองกาตามไฟจัดพองคลั่นเจียรำระบอกไปไทยจะได้กาตามจะมาฟ้องกาตามไฟจัดพองรูจีดเจียรำระบอกไปไทยจัดตีกาตามดาพองกาตามไฟจัดพองพาตัดเตะเจียรำระบอกจัดตีคือกาตามกายเสียพองมโนเสียพองนี่ยังใส่ดังไหมจังมโนเทียบสิปันจะมีเงินเทียบหายนั่งมโนไปเงินเทียบเงินใบตองจัดมโนเทียบติกะใบที่ปัญญเทียบดอกนั้นวิญญาณมโนวิญญาณเทียบจัดสอบประมวยจัดนั้นยังเรียนจังเตยยังบางเครื่องใบใจตาอ้อทอต่างหลายยังพร้อมแต่เทียบสอยตาหายนั่งใบใจจังบางกี่หายท่าสอบเพียบทอหน้าได้การลานหายยังและขณะเซ็งเซ็งหายลุกเตยเมื่อขณะเมื่อขณะนั่งไอ้หายทางสัพเพวะ